가로로 연결된 하트 무늬입니다. 시작 코는 28코로 합니다. 뒷면 안뜨기로 한 줄 뜹니다. 겉뜨기 3코 왼코 모아뜨기 1번 왼코 모아뜨기는 2코를 한꺼번에 떠줍니다. 걸기코 하고 겉뜨기 1코 걸기코 하고 첫 코는 뜨지 않고 옮기고 두번째 코를 뜨고 옮긴 코를 덮어 씌웁니다. 겉뜨기 3코 왼코 모아뜨기 1번 걸기코 하고 겉뜨기 1코 걸기코 하고 오른코 모아뜨기 1번 겉뜨기 5코 왼코 모아뜨기 1번 걸기코 하고 겉뜨기 1코 걸기코 하고 오른코 모아뜨기 1번 겉뜨기 2코 겉뜨기 2코 뒷면은 안뜨기로만 뜹니다. 겉뜨기 2코 겉뜨기 2코 왼코 모아뜨기 1번 걸기코 하고 겉뜨기 3코 걸기코 하고 오른코 걸기코 하고 오른코 모아뜨기 1번 걸기코 하고 겉뜨기 3코 걸기코 하고 오른코 모아뜨기 1번 걸기코 하고 오른코 모아뜨기 1번 겉뜨기 3코 걸기코 하고 오른코 모아뜨기 1번 겉뜨기 1코 뒷면은 안뜨기로만 뜹니다. 겉뜨기 1코 왼코 모아뜨기 1번 걸기코 하고 겉뜨기 5코 걸기코 하고 중심 3코 모아뜨기 입니다. 2코를 옮기고 3번째 코를 뜨고 옮긴 2코를 덮어 씌웁니다. 걸기코 하고 겉뜨기 5코 걸기코 하고 오른코 모아뜨기 1번 겉뜨기 1코 겉뜨기 1코 왼코 모아뜨기 1번 걸기코 하고 겉뜨기 5코 걸기코 하고 걸기코 하고 오른코 모아뜨기 1번 여기 보면 붉은 원의 중심 3코 모아뜨기 에 대한 안내입니다. 도안을 참고해 주세요. 이 기호는 중심 3코 모아뜨기 입니다. 연결해서 뜰 때는 중심 3코 모아뜨기로 뜨고 시작코나 마지막 코일 때는 모아뜨기로 합니다. 코 수가 맞지 않아서 입니다. 뒷면 안뜨기로 한 줄 뜹니다. 이 기호는 중심 3코 모아뜨기 입니다. 여기에서는 모아뜨기로 합니다. 걸기코 하고 겉뜨기 6코 걸기코 하고 중심 3코 모아뜨기 입니다. 2코를 옮기고 3번째 코를 뜨고 옮긴 2코를 덮어 씌웁니다. 걸기코 하고 겉뜨기 6코 걸기코 하고 중심 3코 모아뜨기 입니다. 걸기코 하고 겉뜨기 6코 걸기코 하고 여기에서는 여기에서는 오른 코 모아뜨기 1번 여기에서는 왼 코 모아뜨기 1번 걸기코 하고 겉뜨기 6코 걸기코 하고 중심 3코 모아뜨기 입니다. 걸기코 하고, 겉뜨기 6코, 걸기코 하고, 중심 3코 모아뜨기 입니다. 걸기코 하고, 겉뜨기 6코, 걸기코 하고, 여기에서는 오른코 모아뜨기 1번, 중심 3코 모아뜨기 입니다. 여기에서는, 왼코 모아뜨기 1번, 걸기코 하고, 겉뜨기 4코, 왼코 모아뜨기 1번, 걸기코 하고, 겉뜨기 3코, 걸기코 하고, 오른코 모아뜨기 1번, 겉뜨기 4코, 걸기코 하고, 중심 3코 모아뜨기 입니다. 걸기코 하고, 겉뜨기 4코, 왼코 모아뜨기 1번, 걸기코 하고, 겉뜨기 2코, 뒷면 안뜨기 로 1줄 뜹니다. 겉뜨기 5코, 왼코 모아뜨기 1번, 걸기코 하고, 겉뜨기 5코, 걸기코 하고, 오른코 모아뜨기 1번, 겉뜨기 9코, 왼코 모아뜨기 1번, 걸기코 하고, 겉뜨기 3코, 왼코 모아뜨기 1번, 걸기코 하고, 겉뜨기 3코, 뒷면 안뜨기 3코, 겉뜨기 4코, 왼코 모아뜨기 1번, 걸기코 하고, 겉뜨기 7코, 걸기코 하고, 오른코 모아뜨기 1번, 겉뜨기 7코, 왼코 모아뜨기 1번, 걸기코 하고, 겉뜨기 4코, 뒷면 안뜨기로 1줄 뜹니다. 겉뜨기 3코, 왼코 모아뜨기 1번, 겉뜨기 5코, 왼코 모아뜨기 1번, 걸기코 하고, 겉뜨기 5코, 뒷면 안뜨기로 1줄 뜹니다. 겉뜨기 2코, 왼코 모아뜨기 1번, 왼코 모아뜨기 1번, 겉뜨기 11코, 걸기코 하고, 오른코 모아뜨기 1번, 겉뜨기 3코, 왼코 모아뜨기 1번, 겉뜨기 6코, 뒷면 안뜨기로 1줄 뜹니다. 겉뜨기 1코, 겉뜨기 1코, 왼코 모아뜨기 1번, 걸기코 하고, 겉뜨기 5코, 걸기코 하고, 중심 3코 모아뜨기 입니다. 걸기코 하고, 겉뜨기 5코, 걸기코 하고, 오른코 모아뜨기 1번, 겉뜨기 1코, 왼코 모아뜨기 1번, 걸기코 하고, 겉뜨기 5코, 걸기코 하고, 오른코 모아뜨기 1번, 뒷면 안뜨기로 1줄 뜹니다. 이 기호는 중심 3코 모아뜨기 입니다. 여기에서는 왼코 모아뜨기 1번, 걸기코 하고, 겉뜨기 6코, 걸기코 하고, 중심 3코 모아뜨기 입니다. 걸기코 하고, 겉뜨기 6코, 걸기코 하고, 중심 3코 모아뜨기 입니다. 걸기코 하고, 겉뜨기 6코, 걸기코 하고, 겉뜨기 6코, 걸기코 하고, 오른코 모아뜨기 1번, 걸기코 하고, 겉뜨기 6코, 걸기코 하고, 중심 3코 모아뜨기 입니다. 걸기코 하고, 겉뜨기 6코, 걸기코 하고, 겉뜨기 6코, 걸기코 하고, 겉뜨기 6코, 걸기코 하고, 겉뜨기 6코, 걸기코 하고, 겉뜨기 7코, 왼코 모아뜨기 1번 걸기코 하고 겉뜨기 3코 걸기코 하고 오른코 모아뜨기 1번 겉뜨기 4코 걸기코 하고 중심 3코 모아뜨기입니다. 걸기코 하고 겉뜨기 4코 왼코 모아뜨기 1번 걸기코 하고 겉뜨기 2코 겉뜨기 2코 걸기코 하고 오른코 모아뜨기 1번 겉뜨기 1코 왼코 모아뜨기 1번 걸기코 하고 겉뜨기 5코 걸기코 하고 오른코 모아뜨기 1번 겉뜨기 1코 왼코 모아뜨기 1번 걸기코 하고 겉뜨기 3코 걸기코 하고 오른코 모아뜨기 1번 겉뜨기 1코 왼코 모아뜨기 1번 걸기코 하고 겉뜨기 3코 뒷면은 안뜨기로만 뜹니다 겉뜨기 3코 걸기코 하고 겉뜨기 7코 걸기코 하고 겉뜨기 7코 걸기코 하고 중심 3코 모아뜨기 입니다 걸기코 하고 겉뜨기 5코 걸기코 하고 중심 3코 모아뜨기 입니다 걸기코 하고 겉뜨기 4코 걸기코 하고 겉뜨기 5코 가로로 연결된 하트 무늬 입니다 가로로 연결된 하트 무늬 입니다 걸기코 하고 겉뜨기 3코 고맙습니다 감사합니다.